เอาเฮ็ดกรงแล้ว แล้วเฮาก็สิมาใส่กรงบัดนี้ ใส่กันกับแบบไว้ กรงใส่กับแบบไว้ เอายางมาฮัด จั่งใดบัดนี้ มันคือบ่ถืกทาง เอาแต่มันอยู่ซะก่อน ฮัดบ่ถืกทาง ใส่กรงนี่มันสิ เวลาเฮาเฮ็ดมันสิง่าย เฮาเริ่มต้นมันสิง่าย คันเฮาใส่กรงไว้ ใส่แบบมันไว้ ฮัดไว้เพราะมันอยู่ซื่อ แปลงให้มันเสมอกัน แบ่งช่องแบ่งหยังให้มันเสมอกันดีๆ แบบมันนี่ มันเอากรงที่สองมาใส่มัน นี่เรียบร้อย สองกรง กรงน้อยกรงใหญ่ ความห่างความถี่มันสิพอดี มันสิได้กันพอดี คันเฮาใส่กรงไว้ พอมันได้ที่แล้ว เฮาก็มาสานเลย สอดเลย ให้มันได้จัก 4 เซน 5 เซน 6 เซนไปพุ้นละ เฮาจั่งค่อยสิถอดกรงออก กะว่ามันอยู่ดีๆ พุ้นละ ให้มันอยู่ดีๆ เฮาก็มาถอดกรง นี่ งาของ งาใส่ปลาค่อพี่น้อง เพิ่นเอิ้นงาใส่ปลาค่อ แบบนี้ สิว่าสานก็บ่แม่น เพราะว่ามันสอดไปสอดมาซื่อๆ นี่สอดกลับไปกลับมา มันสอดไปตามกรงมันนี่แหละ สิเอิ้นว่าสานก็หังบ่แม่นสาน แต่ว่าคันบ่ว่าสานสิว่าสอด สอดงาไปสิบ่ มันก็เอิ้นสานคือเก่าเนาะ ก็ได้เอิ้นสานคือเก่าหั่นแหละ ง่ายคันเฮาเฮ็ดแบบมันไว้ คันเฮาบ่เฮ็ดแบบมันก็เฮ็ดได้อยู่ มันก็หังยากเด้ เดี๋ยวก็ท่อกัน เดี๋ยวก็บ่ท่อกันอยู่หั่นน่ะ ช่วงมัน ช่วงที่ช่วงห่างของกรงมัน จากกรงนี้ฮอดกรงนี้ มันอาจสิบ่ท่อกัน เทิงเบิดซุฝ่าย แต่ว่าอันนี้แท้รับประกันเด้นะ ท่อกันเบิดเทิงซุฝ่าย ได้สามด้านแล้ว แม่นเฮาสิเอาออกเลยก็บ่เป็นหยัง เฮาสิเอาออกโลดก็ได้ เอาแบบมันนะ ส่ำนี้ล่ะแบบมัน ใส่พอให้เฮาได้เฮ็ดจั่งซี้ล่ะ เอาบ่ออกเทื่อ เฮาก็สานไปอีก สอดไปอีกซะก่อนก็ได้ ถักไปอีกซะก่อน โอเค บ่ เฮาบ่รับปาก ลูกเฮาบ่แก่ไป เฮาปานนี้ เขาสิเอายังแก่ไปบ่ ไปแล้วมีหยัง ตำที่เฮานะ มันบ่มีผู้ใดไปแบกของมึงหรอก เขาก็เข้าไปเอา ตัดออกทีหลัง สีก แต่ที่จริงให้มันแข็งกว่านี้จักหน่อยก็ได้ ไม้ตอก นี่เวลาจัก เฮาจักพอดีอยู่ เวลามาเหลาแล้วมันอยากอ่อน แต่ว่าเส้นนี้พอดีนี่ คันได้ส่ำเส้นกำลังเฮ็ดอยู่นี่ นี่สิพอดี ตอกนี่บ่แม่นไม้ไล่เด้อพี่น้อง ไม้อัน ไผ่กิมซุง ไผ่เลี้ยง ไผ่นั่นเพิ่น ไผ่กิมซุงเขาเจ้าเอามาแล้ว เขาเจ้าจักบ่ทันแล้วเขาเจ้าลดเอาให้ บ้านใกล้ๆ กัน เพิ่นเอามาเฮ็ดของเพิ่นแล้วเพิ่นเอามาหลายป่อง เพิ่นจักบ่ทัน เพิ่นย้านมันแห้ง เพิ่นก็เลยเอาให้ ก็เลยมาจักถิ่มไว้ มันสิบ่เหนียวดีปานใด บ่คือไม้นั่นปานใด เอา บัดนี้เฮาก็มาปลดแล้วบัดนี้ นี่ มันได้ส่ำนี้ละ ได้ส่ำนี้ละ มันอยู่โตละ เฮาก็มาปลด มาปลดแบบออก ถอดออกแล้ว ถอดออกแล้วเฮาก็เก็บไว้เฮ็ดเทื่อหน้า นี่ เฮาก็มาถักต่อ ถักใส่จนกว่ามันสิเต็มพุ้นละ อาจลองเบิ่ง พอดีบ่ โอ้ พอดีขนาดเด้ พอดีแน่นเด้ พอดีคัก เฮ็ดจนเต็มหมดเลยพี่น้อง เฮามักถี่มักห่างเฮาก็เฮ็ดเอา อันมักถี่ก็จัดเข้าถี่ๆ แล้วก็เฮ็ด สอดไปเรื่อยๆ สานไปเรื่อยๆ ตราบใดไม้ตอกเฮายัง นี่คือเป็นวิธีเฮ็ดงาข้องใส่ปลาค่อ เฮ็ดงาข้องใส่ปลาค่อสองกรง แต่ว่าคันเฮ็ดกรงเดียวก็สิคนละอย่างกับอันนี้ มันก็ง่ายคนละแบบกัน กรงเดียวมันก็ง่ายแบบเฮาบ่ต้องไปซอกไม้ซอกเหล็กมาเฮ็ดหลายกรง มันก็ง่ายไปคนละแบบกัน แต่ว่าสองกรงมันก็ดีไปอีกแบบหนึ่ง บางคนเพิ่นบ่มีลวดบ่มีเหล็กมาเฮ็ด ก็เพิ่นก็เอาเหลาไม้ เหลาไม้ที่เฮามาเฮ็ดตอกสานนี่แหละ ตอกสานข้องนี่แหละ เพิ่นเหลาแล้วเพิ่นก็มาขดเอา บางคน แต่ว่าคันกรงใส่เหล็กใส่ลวดเฮ็ดนี่มันทนตะพองใดพุ้นเนี่ย งามันโดก ตอกมันโดก เฮาก็ ตราบใดข้องมันยังบ่โดก เฮาก็ ตอกข้องมันยังใส่ได้ เฮาก็เอาไม้ตอกมาสานอีก บ่ต้องได้เฮ็ดกรงใหม่ เอากรงเก่าหั่นแหละ คันกรงใหม่นี่ คันตอกโดกก็คือโดกพร้อมกันนี่ไม้ แต่ว่าตัวข้องนี่คิดว่ามันบ่โดกพร้อมกันกับอันงาดอก เพราะว่าข้องมันเป็นติ้วตลอดเด้ มันเป็นติ้วล้วนๆ เด้ข้อง ตอกสานก็ติ้ว ตอกซั่งก็ติ้วเนาะ ติ้วเบิดซุอย่าง อันนี้เขาบ่ได้ถอดกินนะ งาใส่ปลาค่อ มักถี่ก็เฮ็ดถี่ มักห่างก็เฮ็ดห่าง แต่บางคนผู้เฒ่าเพิ่นเฮ็ด เพิ่นเฮ็ดตอกเส้นใหญ่ๆ มันสิพอไหว ตอกมันเส้นรุ่นนิ้วมือ เพิ่นเฮ็ดเป็นเส้น เส้นกว่าพุ้นน่ะ สานใส่ส่ำนี้ ง่าส่ำนี้ เพิ่นสานต้องบ่เกิน 20 เส้นดอกนะ พอ อันนี้ของเฮานี่ ตอกเฮาจากทางแข้งเนี่ย ของเพิ่นจากทางเป๋ ทางเปิ้น ของเฮาจากทางแข้ง ตอกมันเส้นน้อย เบิดหลายอยู่ เบิด 30-40 เส้นพุ้นละ สอดไปเรื่อยๆ ง่าย สอดมาสิ บางคนเบิ่งก็สิงงอยู่เด้ แล้วก็สอดขึ้นมานี้ เนี่ย เอาเกี่ยวเราไป สอดเกี่ยว ตอกเส้นเดียวลงพี้แล้วก็เกี่ยวลงนี่ ขึ้นมานี่ ขึ้นมานี่แล้วก็มาเกี่ยวส้นนี่ไว้นี่ จึ๊บ นี่ มาเกี่ยวเอาส้นตอกนี่ไว้ เกี่ยวนี่ไว้แล้วก็สอดขึ้นมานี้ แล้วก็สอดลงไปนี้ สอดออกมาแล้วมันก็สิเป็นจั่งซี้นะ กากบาทตัวนี้มันก็สิมาเกี่ยวเอานี่ แล้วก็ตัวนี้สิเป็นกากบาท บัดนี้เราก็เสียบรองกากบาทนี่เข้าไปนี้ นี่ เรียบร้อย บ่ยาก มักถี่เราก็สานถี่ๆ สานเอาจนเต็มหมดละ จิบ นี่ ไปเรื่อยๆ จนกว่าสิแล้ว เราก็สอดไปเรื่อยๆ แต่ว่าคลิปเราอาจสิบ่ได้เฮ็ดให้เบิ่งจนแล้วเด้อพี่น้อง เอาเป็นเบื้องต้น เพราะว่ามันใช้เวลาโดนเติบอยู่ คลิปเราสิยาวโพด เพราะว่าเราบ่ได้ตัดต่อ คลิปนี้ อันส่วนแล้วนี่ก็พุ้นแหล้ว 30 กว่านาทีพุ้นละ จิบ ง่ายๆ แต่ว่าผู้บ่ทันเคยเฮ็ดนี่ก็สิว่าบ่ง่ายปานใดละ มันสิงง บ่แม่นหยังดอก สิงงๆ ไปสิละ จิบ งอเข้ามาซ้อนกันอยู่นี่แหละ เห็ดตอก คลิปยาวนี่อาจสิบ่ทัน สิบ่ได้เบิ่งจนแล้วเด้อพี่น้องเด้อ เพราะว่าคลิปมันสิยาวจนเกินไป ถ้าพี่น้องอยากเบิ่งตอนแล้วก็พี่น้องเบิ่งคลิปสั้น เพราะว่าคลิปสั้นเฮาสิมีเกือบทุกขั้นตอน คลิปสั้น นั่น ใช้เวลาโดนอยู่ อัดลองเบิ่ง บ่ทันแล้ว ครับ โอ้ พอดีคัก พอดีแท้ แน่นติ๊ก บ่ต้องอันนั้น เฮ็ดแล้ว แล้วเฮา เวลาเฮาเฮ็ดแล้ว เฮ็ดอัดนี่บ่ต้องมัด บ่ต้องเอาไม้ตอกมัดก็ได้นี่ มันสิแน่นดี สำหรับคลิปนี้ก็เอาให้เบิ่งตอนเริ่มต้นครับ สานมาได้ขนาดนี้ละ เฮาก็สิสานแบบนี้ เฮ็ดแบบนี้ล่ะ สอดแบบนี้ล่ะ ไปเรื่อยๆ จนถ้าพองมันแน่น มันถี่พุ้นล่ะพี่น้อง เพีย เอารุ่นนี้เพีย เพีย เพีย พี่ เอาแจบคักปานนี้เพีย เอาจนพอเนี่ย ให้มันเป็นลักษณะนี้ จั่งค่อยสิถือว่าพอ นี่ เอาถี่จัดเลย บัดนั้นเฮาก็จั่งค่อยมาตัดนี่ เอาเบิ่งในคลิปสั้นเด้อพี่น้องเด้อ คลิปยาว เอาให้เบิ่งส่ำนี้ซะก่อน บ่เข้าใจจั่งใด หรือมีความสนใจจั่งใดก็ลองคอมเมนต์มาเว้ามาคุยกัน สำหรับคลิปนี้ก็สวัสดีครับ